మీడియాలో వస్తున్న వార్తలన్నీ అబద్ధం, మా మధ్య ఎట్లాంటి గొడవలు లేవు, అదంతా మీడియా సృష్టే అని బాలకృష్ణ, ఎన్టీఆర్ తప్ప ఇట్నుంచి తారకరత్న, అట్నుంచి కళ్యాణ్ రామ్ చెబుతారు కాని మరి ఇదేంటయ్యా బొడ్డోడా, బాబాయ్ బర్త్డేకు చిన్న విషెస్ అయినా చెప్పావా? ట్విట్టర్లో హ్యాపీ బర్త్డే బాబాయ్ అని చిన్న మొక్కైనా రాసావా? లేదు అంటే మీ మధ్య గ్యాప్ ఉన్నట్టే కదా. అఫ్కోర్స్ లాస్ట్ ఇయర్ తమ ఇంట్లో జరిగిన పెద్ద శుభకార్యానికి ఈ బొడ్డోడ్ని పిలవకుండా దూరం పెట్టాడు కదా బాలయ్య. అందుకే ఆయన బర్త్డేకు నేనెందుకు విషెస్ చెప్పాలి అనుకుంటున్నాడేమో. మరి ఇలా ఒకరి శుభకార్యాలు ఒకరు పట్టించుకోకపోవడాన్నే బంధాలు తెగిపోవడం అంటారు. లేదని మీరెంత కవరింగ్ చేసినా కన్ఫర్మేషన్ కూడా మీరే ఇచ్చేస్తున్నారు కదా మరి.